สบายดีพี่น้องหมดสุผู้สุคน เบิ่งออโต้พี่น้อง แล่นเล่นพี่น้อง แล้วก็ย่าสองย่า นั่งเบิ่งลูกเบิ่งหลาน น้องแล่นไปแล่นมา โตปีดเอ้ย โตปีดเอ้ย มันมีหมู่พี่น้อง หยอกกับเอื้อย มักเล่นขนาดตุ๊กตานี่พี่น้อง ตุ๊กตาของอันเอื้อยอันน่ะ เอื้อยใบบุญ น้องใบบุญเลยเนาะพี่น้อง ออโต้เป็นเนาะ ออโต้เกิดนำหลังก็ตาม แต่ในนามไอ้โต ออโต้เป็นอ้าย ใส่ตุ๊กตาเด้ ข้าอยากจะกินเอง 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 นั่นแหละ ข้าอยากจะกินโต โอ้ โดราพี่น้อง เป็นหยัง เป็นหยัง เออ มันบ่ออกบ่ บีบมันคือบ่ได้ซะ มันเพบ่ เออ มันเพแล้ว บีบบ่ได้แล้ว เออ จ่วย คนจ่วยพี่น้องเอ้ย ตอนอันเห็นตอนนั้นหั้นจะจ่อย เดี๋ยวนี้เพิ่นนั่นหน้าตาเต็มตาหนุ่ยอยู่เลยเดี๋ยวนี้ เออ เออ เว้าสังเด้ เออ เว้าสังเด้ เว้าสังเด้ เออ เออ เว้าสังเด้ โอ้ย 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 ตีกันนะ โอ้ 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 ตีกันนะ โอ้ ออโต้ ตอนนั้นป้อนข้าวออโต้ อ๋อ สะอุ่นเฮ็ดให้ สะอุ่นเฮ็ดให้ เออ นั่นแหละ อันนี้โดรา เออ โดรา เออ โดรา ลูกบ่เอาเจ้าค่ะ ออโต้ก็อยากได้พี่น้องเอ้ย ญาติกันละบัดนี้ สบายดีพี่น้อง บัดนี้ก็มาหันมาใส่กล้องหน้าแล้วพี่น้อง หันมาใส่กล้องหน้าพี่น้อง โอ้ ก็สิมาตอบคอมเมนต์ FC นะพี่น้องเด้อ ที่ FC ไปคอมเมนต์มานะพี่น้อง หลายพี่น้อง ก่อนอื่นกะ มื้อนี้วันผู้หญิงพี่น้อง วันที่ 8 เดือน 3 วันที่ 8 เดือน 3 เป็นวันแม่หญิงเด้อพี่น้องเด้อ อุ่นก็ขอให้แม่ๆ ทุกคน ผู้หญิงทุกคนพี่น้อง มีสุขภาพร่างกายแข็งแรงเด้อ มีแต่ความสุขความเจริญ ขอให้โชคให้หมาน ให้ร่ำให้รวยพี่น้องเอ้ย มี FC เพิ่นถามมาว่า บ่าวเต้บ่ได้ไปทำงานบ่ บ่าวเต้ไปพี่น้อง แต่ว่ามันยังบ่ทันได้มีงานแบบผัวเมียที่เขาอยากได้จั่งซี้นะ ก็เลยอด ต้องได้ไปก็อดก่อนเนาะ ถ้าไปเบิ่ง ถ้าว่าเพิ่นรับผู้ชายบ่ หรือว่าแถวนั้นเพิ่นเอาชายก็สิไปอันนั้น ให้เพิ่นไปนำหลังเด้อพี่น้องเด้อ ให้บ่าวเต้เพิ่นไปนำหลังเนาะ รอให้อ้นไปจักเดือนหนึ่งก่อนพี่น้องเนาะ เพราะว่างานที่อ้นไปนี่เพิ่นอยากได้แม่หญิงสองคนก็พอดี อ้นน้อยอ้นใหญ่เฮ็ดนำกันพี่น้อง มี FC ถามมาว่า สิไปเฮ็ดงานอยู่ไส ไปหว่างใดเนาะพี่น้องเนาะ งานที่เฮาสิเฮ็ดพี่น้องแม่นอยู่กรุงเทพฯ พี่น้องเอ้ย อยู่กรุงเทพฯ อยู่แถวลาดพร้าวนี่แหละ เพิ่นว่าเนาะ งานเย็บผ้าเย็บหยังนี่แหละพี่น้อง อยู่ใกล้ๆ แถวลาดพร้าวเพิ่นว่า มาลองเบิ่งพี่น้องเอ้ย เพิ่นว่าเดือนหนึ่ง 14,000 เพิ่นว่าเดือนหนึ่ง 14,000 รอเบิ่งเด้อพี่น้องเด้อ ว่า สิเฮ็ดได้อันเท่าใดนะ ความหมาย คือตามที่เวียกที่เฮาลมกับอันเฒ่าแก่ คือเพิ่นสิให้เฮาเฮ็ดงานประมาณ 2-3 มื้อ เพิ่นเบิ่ง ถ้าว่าเฮาเฮ็ดแล้วเฮาผ่านเนาะ เพิ่นสิแล่นบัตร MOU ให้พี่น้อง เพิ่นสิไปแจ้งกรมแรงงานเลยเนาะพี่น้องเนาะ เพิ่นสิเฮ็ดให้ เพราะว่าเรื่องบัตรแรงงานนี่อ้นอยากให้เฮ็ดให้อยู่แล้วพี่น้อง เพราะว่าเฮาอะ มันมีคนฮักและมีคนซัง บางทีเฮาก็บ่ได้ไปทำร้ายผู้ใดดอก แต่เฮาก็ไปหาเฮ็ดร้ายเฮ็ดงานเฮานี่แหละพี่น้อง หาเงินมาเลี้ยงปากเลี้ยงท้อง เลี้ยงลูกเลี้ยงเต้าเฮานี่แหละ เลี้ยงครอบเลี้ยงครัวเฮาเนาะพี่น้องเนาะ แต่มันมีผู้ฮักมันก็ต้องมีผู้ซังเนาะพี่น้องเนาะ เฮาเลยไป เฮาต้องเฮ็ด ต้องให้มันถูกต้องตามกฎหมายหั้นแหละพี่น้องเนาะ เริ่มเดินทาง อ้นน่ะ มันอยากเดินทางไปมื้อวันอาทิตย์นี้ แต่อ้นน่ะ บ่าวเต้เพิ่นยังค้างกดมันซอยเอื้อยอยู่เสาร์อาทิตย์ เพราะว่าบ่มีไผ เอ้า ตื่นแล้ว อ้าว ตื่นแล้ว อ้าว ตื่นแล้วไหม อ้าว ตื่นแล้วไหม เอ้า มันนอนหงายท้องเลย ตื่น เอ้ย นอนตื่นพี่น้อง แม่กำลังเว้า ออโต้นอน แม่กำลังเว้า ออโต้ก็นอนเด้อพี่น้องเด้อ ป้าลุง ทุลูก สบายดี ทุ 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 ตอนก็แล่นเล่นนั่นน่ะ มันแม่ญิงมันนี่เขาสิกินแบ้กันอยู่เฮือนนั่น เอื้อนกพู้นแหละพี่น้องเอ้ย อ้นก็สิไปพู้นแหละ ไปเฮือนเอื้อนกพี่น้อง ออโต้ตื่นแล้วจั่งสิไปว่ะ แล้วออโต้ตื่นพอดีแล้ว ไปก็สิ อ๋อ ลงไปแล่นเล่นนำเอื้อย คิดฮอดหมาน้อย คิดฮอดหมาน้อยเนี่ย อยู่นำสองมื้อ มื้อนี้กับมื้ออื่นพี่น้อง มื้ออื่นเราก็เดินทางแล้ว เป็นห่วงที่สุดก็คือลูกพี่น้อง อีหลี ห่วงที่สุดก็คือลูก อ้นย้านแบบน้องบอลสิฟังความพ่อเฒ่าอยู่บ่ คือน้องบอลก็คิดพี่น้อง ออโต้ก็บ่ห่วงปานใด เพราะว่ามีพ่อเพิ่นอยู่นำอยู่ แต่ว่าเวลาพ่อเพิ่นได้เวียก พ่อเพิ่นไปก็คิดห่วงอยู่ แต่ก็คิดเห็นนี่แหละ ก็ปะไว้นี่ ก็แล่นเล่นนำเพิ่นเนาะ แล่นเล่น แล่นไปแล่นมานำเอื้อยนำน้องนี่แหละ เพิ่นละน้อยกว่าหมู่เฒ่าออโต้นี่ เดี๋ยวบ่าวอ้นสิมาตอบคอมเมนต์หลายๆ ที่ FC เพิ่นคอมเมนต์ เพิ่นว่าว่า อ้วนขนาดนี้ยังจะมีคนรับอยู่ไหม เนาะ เพิ่นเว้าเนาะ มีนะพี่น้องเนาะ เพิ่นฮับ เพิ่นอ้วนนะ เพิ่นบ่ติ เพิ่นว่า ขอแต่ว่าทำงานให้เพิ่นได้คล่องแคล่ว เพิ่นว่า ทำงานคล่องแคล่ว ทำงานให้พี่ได้ เพิ่นว่าเนาะ ก็เลย อ้นก็สิพยายามสู้พี่น้อง สู้เพื่อครอบครัวและเพื่อลูกเพื่อเต้า ยูทูบก็มีเวลาก็เฮ็ดพี่น้อง บ่มีเวลาบ่ได้เฮ็ดนะพี่น้องเนาะ เข้าใจเด้อพี่น้องเด้อ บางทีเนาะพี่น้องเนาะ อ้นเข้าไปอ่านคอมเมนต์เอื้อยนะ รออยู่นะ มี FC ว่าข้ามมาไวๆ นะ รออยู่ แบบเว้าแบบคล้ายๆ แบบคือเว้าให้เฮาย้านนั่นแหละพี่น้องเอ้ย ถามว่าเฮาย้านบ่ เรื่องย้านเฮาก็ย้านเนาะ เพราะว่ามันบ่แม่นบ้านเมืองเฮาเนาะ บ่แม่นบ้านเมืองเฮา เฮาก็ไปอาศัยบ้านเมืองเพิ่น เฮ็ดละเฮ็ดการ หาเงินเลี้ยง มาจุนเจือครอบครัว มาจุนเจือครอบครัวอยู่นี่แหละ ลูกเต้าเนี่ยพี่น้อง ซื้อนม ซื้อจุ ซื้อยา ซื้อกิน ได้ ตื่นมาแล้วก็กินโลด เอา น้องเอาให้แล้วโลด สงสัยบ่อยากแล้ว บ่อยากแล้ว บ่อยากแล้ว ต่อปีก เบิ่งยุงกินในหัว มีแต่ตุ่มยุง เอาไป เฮาก็ไปดีเนาะพี่น้องเนาะ เฮาบ่แม่นเฮาสิไปทำลายผู้ใดหั้นนะ เฮาไปหาเงินเฮา ว่าบ่ได้พี่น้อง บางทีเฮาเฮ็ดยูทูบนี่นะ มันก็มีคนฮักคนซัง บางทีผู้เพิ่นซังเฮา เฮาสิไปเฮ็ดร้ายเฮ็ดงาน เพิ่นก็แบบอยากขับไสไล่ส่ง บ่อยากให้มาประเทศ บ่อยากให้ไปประเทศเพิ่นบางทีหั้นนะ ในความคิดของเฮาพี่น้อง แต่ว่าถ้าไปแล้ว ถ้าเฮาไปก่อนพี่น้องเอ้ย ถ้าไปคันมันมีแบบนั้น เฮาก็กลับมาพี่น้อง มีแบบว่า เฮาก็ไปหาเงิน เฮาบ่ได้ไปทำร้ายผู้ใดนะ บ่ได้ไปหาเรื่องหาราวผู้ใด เฮาไปหาเงินมาจุนเจือครอบครัวเฮา มาเลี้ยงลูกเลี้ยงเต้าเฮาแบบซี้นะ ไปแล้วมีคนแบบว่าบ่หวังดีแบบซี้นะ เฮาก็จำเป็นได้กลับมาพี่น้องเอ้ย เพราะว่าเฮาก็บ่ฮู้เนาะพี่น้อง ความคิดของคนคิดแบบใดแน่ เฮาก็บ่ฮู้พี่น้อง ลองเบิ่งเวียกงานพี่น้อง อ้นสิเฮ็ดได้ส่ำใดเนาะพี่น้องเนาะ ถ้าเพิ่น โอ้ย เจ้าอ้วนหลาย ข้อยบ่ฮับ บ่ฮับ ข้อยบ่เอา บ่เอา จั่งซี้ ก็จำเป็นเนาะพี่น้อง หาเวียกใหม่หั้นแหละ จนกว่ามีเฒ่าแก่เพิ่นฮับ โอเคเด้อพี่น้องเด้อ มีเอฟซีก็ถามมาคืออ้นเว้าแหละ อ้นน่ะสิไปเฮ็ดงานอยู่กรุงเทพฯ ไปนำกันนั่นแหละ เพราะว่าเพิ่นก็อยากได้ห้าหกคน พี่น้อง เพิ่นก็อยากได้หลายคนอยู่ แต่เพิ่นเอาแม่ญิง เพิ่นบ่เอาผู้ชายเนาะพี่น้องเนาะ คือบ่าวเต้นี่ไปนำหลังเด้อพี่น้องเด้อ เอฟซีถามมาหาเฮาก็ตอบพี่น้องเอ้ย เอาลาไปก่อนพี่น้อง คลิปนี้พ้อกันคลิปหน้า สบายดีพี่น้อง บ๊ายบาย ที่อ้นแนมบ่แม่นหยังเด้อพี่น้อง มืดฟ้ามืดฝน คือฝนสิตก ฝนอีหยังนี่แหละ ข้างนอก แล้วก็แนมเบิ่งลูกนำแน่ แนมเบิ่งออโต้พี่น้อง กินขนม บ๊ายบาย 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 เห็นแล้ว บ๊ายบาย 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 บาย เบิ่งมีแต่ตุ่มในหัวนะ บาย บาย โอ้ ไปกวนมันพี่น้อง เอ้า ไปดีพี่น้อง